พาพี่น้องมาถนนเส้นทางลัดออกไปถนนเส้นหลักเพื่อมุ่งหน้าตรงออกไปหาเที่ยวเนาะพี่น้อง ถนนเส้นนี้ก็มีแต่ป่าอ้อยดอกพี่น้อง สองข้างทาง เบิ่งวิวทิวทัศน์ไปนำกันครับ เบิ่งวิวธรรมชาติ ก็โดนนานแล้วก็บ่ค่อยได้มาเนาะ เป็นถนนเส้นลัดออกไปถึงถนนเส้นหลัก มุ่งหน้าเข้าตัวอำเภอ ฝั่งซ้ายมือพู้นล่ะพี่น้อง ถ้าฝั่งขวามือก็ตีโค้งกลับคืน ออกไปทางอำเภอเมืองอุดรคือเก่าเนาะพี่น้องเนาะ พาวิ่งพาแล่นออกมาก็มาถึงคอกวัวเพิ่นเลี้ยงไว้ก็มีเนาะพี่น้อง ปลูกต้นสักฝั่งซ้ายมือ ฝั่งขวามือก็เป็นคอกวัวเพิ่นเลี้ยงไว้ เริ่มจะมาเห็นบ้านคนแล้วพี่น้อง มาถึงสามแยกตรงนี้ก็เป็นสามแยกถนนเส้นหลัก เส้นรอง ก็ว่าได้ล่ะพี่น้องเนาะ เพราะว่าถ้าเฮาเลี้ยวซ้ายไปก็สามารถมุ่งหน้าเข้าตัวอำเภอน้ำโสมได้ แต่ว่าคันเลี้ยวขวาก็ออกไปอีกตำบลหนึ่ง ค่อยสิผ่านไปอีกเข้าเขตตัวอำเภอบ้านผือ ตัวอำเภอเมืองไปเรื่อยพู้นล่ะพี่น้อง เฮาก็เลี้ยวซ้ายเนาะ เลี้ยวซ้ายพาพี่น้องชมวิวสองข้างทาง ขี่มอเตอร์ไซค์เที่ยว เบิ่งรถ เบิ่งการสัญจรไปมาของแต่ละมื้อ ของคนเดินทางเนาะพี่น้อง ในเขตพื้นที่ของเขตเทศบาลอยู่ตอนนี้ เขตอำเภอน้ำโสมก็ว่าได้ล่ะครับพี่น้อง เพราะอยู่ในเขตตัวเมือง เขตตัวอำเภออยู่ บรรยากาศก็ดีดีดอกพี่น้อง บ่ค่อยร้อน แดดก็บ่ค่อยมี บรรยากาศก็ครึ้มฟ้าครึ้มฝนรินมา หน้าหนาวมาพร้อม ก็ดีไปจั่งหนึ่งพี่น้อง เดินทางเย็นสบายดี เริ่มเข้าเขตตัวอำเภอก็ประมาณนี้ครับพี่น้อง รถก็ค่อยไปค่อยมาไปเอา แต่ว่ามื้อนี้ก็เป็นมื้อวันหยุดแน่เนาะ ครับ คนก็บ่ค่อยเดินทาง แต่ว่าก็พอมีบ้างให้เบิ่งให้ชมในการสัญจรไปมาของคนในเขตพื้นที่เทศบาลอำเภอน้ำโสม อุดรธานีของเฮาเนาะพี่น้องเนาะ เริ่มเข้ามาฮอดเขตตัวอำเภอแหน่หน่อยหนึ่ง แต่ว่ายังบ่ทันได้ฮอดได้ถึงแท้ดอกตัวอำเภอพี่น้อง ก็อีกประมาณก็เกือบเป็นกิโลพู้นละ พู้นละ สี่แยกไฟแดงพู้นละ จั่งค่อยสิเป็นเขตตัวถนนเส้นกลางตัวอำเภอ ตอนนี้ก็มาฮอดมาถึงทางนี้แล้วพี่น้อง ถนนก็เริ่มกว้างขึ้นมา รถก็เริ่มสัญจรมาเรื่อยละ พาพี่น้องขี่รถชมวิวในเขตตัวอำเภอคือเก่าครับ